นี่คือหนองปุ้ง บ้านโคกสาดได้นี่ ตำบลนาตาล ปีนี้ได้ขอโคกตาลมาได้ มาเอาคันคูสระหนีปีนี้ ว่ามันคันคูมันสูงโพด ออกประมาณมาย้ายหนีได้ ไปถมหนองควายท่อกับ ไปถมวัดได้ ถมในสระวัด เอาที่ประชุมได้ ดินอันนี้มันเป็นสระของสาธารณะเนาะ แต่ว่าดินมองลงคือไปป่าช้าหนองควายท่อกับวัดบ้านโคกสาดได้ ดินอันนี้ นี่ก็ยังบ่แล้วได้นี่ ถือว่ายังบ่แล้ว คันคูยังอยู่ได้ เพราะในที่ประชุมนี่คันคูเอาออกไปหมด แต่เพียงแต่กับนา ในที่ประชุมนะ นี่ถือว่ายังบ่แล้ว เพราะว่าแล้วคือจกหนีเดียวละ คันคูหนีเพียงกับนาละแม่นละ ถือว่าแล้วสมบูรณ์แบบ ในที่ประชุมว่าเอาดินนี่หนีไปไว้หม่องอื่น ให้มันเพียงกับไฮ่นาเขาเจ้า ปลามันสิเข้ามาได้ นี่ปลาเข้าบ่ได้เนาะ คันคูมันสูง เลยมีโครงการ ของบประมาณมาย้ายคันคูหนี แต่ว่าเอาไปไว้อยู่ป่าช้าหนองควายท่อกับวัดบ้านโคกสะอาด หรือว่าสำนักสงฆ์บ้านโคกสะอาดของวัดคูเล่หั่นละนี่ นี่จักไปไสในมามันบ่เห็น เห็นแต่แม่ครู เขาเจ้าพักผ่อนบ่มื้อนี้เนาะ แล้วก็ในทราบข่าวว่าขยายอีกได้ ขยายอันสระออกไปอีกว่าซั่นได้ สรุปไปให้มันสรุปอีกไป 2 เมตร เขาเอาสรุปออกไปอีก 2 เมตรได้ในหม่องอันสระอันหนองปุ้งอันนี้ ปีสิมาคักแล้วมันต่ำเนาะ หว่านแหก็มันต่ำ มันเพียงกับระดับนาพอดีนี่ เบิ่งกระจักกระพีมือแท้ จกนี่เพียงระดับนาพอดีได้ นี่ ท่อคันมันยังบ่เบิดนี่ คันมันยังบ่เบิด แต่ยังมีคันไว้อยู่ เอาที่ประชุมเอาคันออกหมดได้ เอาหนีคันมันนี่ โครงการขอมาคือเอาคันมันหนีจากคันคูอันนี้แล้วนี่ สระหนองปุ้ง บ้านโคกสะอาด ตำบลนาตาล ผู้ข้ามาก็เลยเอาเรื่องจริงผ่านจอมาให้เบิ่งนี่ละ เลาะหนองปุ้ง บ้านโคกสะอาด ตำบลนาตาลนี่ ย้ายคันหนองปุ้งหนีให้มันต่ำเพียงกับระดับท่งไฮ่ท่งนา บ้านโคกสะอาด